네, 안녕하세요. 샤크TV의 샤크입니다. 오늘은 바로 점프맵의 쉿을 할 건데요. 자, 한번 시작해보도록 하죠. 야! 어디 보자. 비디오에 인치. 배터리. 잠시만요. 자, 지금 제 방에 들어왔고요. 지금 아까 전에 거실에 있었습니다. 자, 들어갔어요. 해보도록 합시다. 이게 쉽네 이게. 이렇게 하면 되지 왜. 근데 약간 밖으로 갔다. 역시 응러스. 저기로 가면 될 것 같은데. 는 너무 늦었네. 곧 오도. 하나 둘 시작. 자, 간다. 왜 이쪽 부분이 잘 안 되지? 왜 안 되지? 아 진짜. 아 겠나 이거 봐도. Show me the money. Yeah. 자, 계속 합시다. 나 겠나 이거. 이건 아까 됐었는데 그냥 날개를 써서 어쩔 수 없이 잘 안 되니까 어쩔 수 없습니다. 자, 이건 양해 부탁드리고요. 자, 간식 가져오도록 하겠습니다. 는 주네요. 이건 너무 어렵다. 시작이야. 자, 페퍼로니 맛없어요. 그냥 저 먹어있어요. 페퍼로니 맛없죠. 페퍼로니 맛없죠. 사다리가 일찍 있었던 걸로 기억합니다. 이 자식. 바람 좀 토에만 넣으시오. 바람 좀 토. 요건가 본. 왜 자꾸 저렇게가 되지? 페퍼로니가 덮쳐. 로니 싫어. 페퍼로니 맛없죠. 페퍼로니가 너무 싫어요. 근데 또 처먹어야지. 이건 전통 소시지란 말이야.
어디서? 페퍼로니 싫어. 페퍼로니 싫어. 다이아블랙 일로. 잠깐만. 물인가 보네 이번에는. 일단은 이건 안 잡았어. 이러다가 타고 점프 점프 점프. 됐다. 점프 점프. 어디 가야 되지? 이거. 이용 벌써. 시끄러운 건 양해 부탁드립니다. 몰라 12. 내가 이 맵을 제대해보도록 하겠습니다. 근데 IS 테러 폭탄. 네 이게 있는데. 손치부려 친구야. 테러를 시작하자. 그래. 그리고 테러로 TNT 맛을 기해버려. TNT를 설치해. TNT. 자, 갑니다 여러분. 저는 너무 위험하기 때문에 깨물을 쓰도록 하죠. 그러지에 라이더 차카차카 하면은 터진다고 합니다. 우와, 귀엽다. 친구야, 도망쳐. 좀 심해. 이 테러 성공. 예! 아닌가? 이놈 새끼들, 날 감히 이렇게 불렀겠다. TNT가
자, 이만 마치도록 하지요. 빠이.